నమస్కారం అండి. నేను ఈరోజు ఇమ్యూనిటీ బూస్టర్ డ్రింక్ ఎలా ప్రిపేర్ చేయాలో చూపిస్తున్నాను. ఈ హెల్తీ డ్రింక్ మనం రోజు తీసుకోవడం వల్ల మన ఇమ్యూన్ సిస్టమ్ అనేది బాగా డెవలప్ అవుతుంది. మన హెల్త్కి కూడా చాలా బెనిఫిట్. ఈ కరోనా టైంలో మనం ఈ డ్రింక్ రోజు 2 టైమ్స్ తీసుకుంటే మన హెల్త్ బాగా ఇంప్రూవ్ అవుతుంది. తీసుకుంటున్న పదార్థాలు ఇవి అందరి కిచెన్లో ఈజీగా దొరికే సామాన్లు ఇవి. ముందుగా నేను బ్లాక్ పెప్పర్ తీసుకుంటున్నాను, మిరియాలు. ఇది మన హెల్త్కి చాలా మంచిది. దీనిలో చాలా యాంటీ ఆక్సిడెంట్స్ ఉంటాయి, మన కొలెస్ట్రాల్ని కూడా కంట్రోల్ చేస్తుంది. నెక్స్ట్ లవంగాలు, క్లోవ్స్. ఇవి నేను 10 తీసుకున్నాను. ఇది మన ఇమ్యూన్ సిస్టమ్ని స్ట్రెంగ్తన్ చేయడానికి యూస్ అవుతుంది. దీనిలో యాంటీ బ్యాక్టీరియల్ ప్రాపర్టీస్ ఉంటాయి, క్యాన్సర్ని ఫైట్ చేసే ప్రాపర్టీస్ కూడా ఉంటాయి లవంగాలు. నెక్స్ట్ దాల్చిన చెక్క. ఇవి నేను 2 చెక్కలు తీసుకుంటున్నాను. ఇది మన డైజెషన్కి చాలా బాగా యూస్ అవుతుంది. మన హార్ట్ డిసీజెస్ రాకుండా చూస్తుంది, డయాబెటీస్ని కూడా కంట్రోల్లో ఉంచుతుంది. నెక్స్ట్ పసుపు. అందరికీ తెలిసిందే, పసుపు మన ఇమ్యూనిటీని బాగా ఇంప్రూవ్ చేయడానికి ఉపయోగిస్తాం. పసుపులో యాంటీ ఆక్సిడెంట్స్ ఉంటాయి. పసుపు కూడా మనకి క్యాన్సర్ని ఫైట్ చేసే ప్రాపర్టీస్ అన్నీ ఉంటాయి. నెక్స్ట్ బే లీఫ్, బిర్యానీ ఆకు. బిర్యానీ ఆకు మన డైజెషన్కి బాగా యూజ్ అవుతుంది. నెక్స్ట్ మన స్ట్రెస్, యాంగ్జైటీ లెవెల్స్ని కూడా కంట్రోల్ చేస్తుంది. రెస్పిరేటరీ ప్రాబ్లమ్స్ ఏ ఉన్నా సరే రాకుండా చూసుకుంటుంది. నెక్స్ట్ ఇది సొంటి పొడి. సొంటి పొడి కనుక మీ దగ్గర లేకపోతే డ్రై జింజర్ పౌడర్. ఇది లేకపోతే మీరు జింజర్ తీసుకోవచ్చు, పచ్చి అల్లం తీసుకోవచ్చు. అవి చిన్న ముక్కల కింద కట్ చేసుకోండి. ఇది మన డైజెషన్కి బాగా యూజ్ అవుతుంది. ఇది అందరికీ తెలిసిందే. నెక్స్ట్ మన కొలెస్ట్రాల్ లెవెల్ని తగ్గిస్తుంది. దీనికి యాంటీ ఇన్ఫ్లమేటరీ ప్రాపర్టీస్ అనేవి ఉన్నాయి. నెక్స్ట్ జీరా అంటే అందరికీ తెలిసింది డైజెషన్కి బాగా యూజ్ అవుతుందని. జీరాకి చాలా చాలా మంచి హెల్త్ బెనిఫిట్స్ ఉన్నాయండి. ఇది యాంటీ క్యాన్సర్ ప్రాపర్టీస్ ఉంటాయి. దీనికి మన ఇమ్యూన్ సిస్టమ్ని ఇంప్రూవ్ చేయడానికి బాగా ఉపయోగిస్తాం. నెక్స్ట్ తులసి, బేసిల్ లీవ్స్. ఇది హార్ట్ డిసీజెస్ రాకుండా ఉపయోగపడుతుంది. నెక్స్ట్ యాంటీ ఆక్సిడెంట్స్ చాలా ఉంటాయి దీనిలో. హెడేక్, ఫీవర్, కఫ్, కోల్డ్ ఇలాంటివి ఏవైనా సరే మనం తులసి వాడుకోవడం వల్ల తగ్గిపోతాయి. దీనిలో విటమిన్ సి కూడా ఉంటుంది. నెక్స్ట్ నేను ఇవి కాకుండా యూస్ చేస్తుంది హనీ అండి. హనీలో కూడా యాంటీ ఆక్సిడెంట్స్ ఉంటాయి, యాంటీ క్యాన్సర్ ప్రాపర్టీస్ ఉంటాయి, యాంటీ బ్యాక్టీరియల్, యాంటీ ఫంగల్, మన ఇమ్యూనిటీ సిస్టమ్ని కూడా ఇంప్రూవ్ చేస్తుంది హనీ అనేది. నెక్స్ట్ లెమన్ అంటే అందరికీ గుర్తొచ్చేది విటమిన్ సి. దీనిలో రిచ్ సోర్స్ ఆఫ్ విటమిన్ సి ఉంటుంది. ఇది నెక్స్ట్ మన బాడీని హైడ్రేట్గా ఉండడానికి యూజ్ అవుతుంది. ఆస్తమా, హార్ట్ ప్రాబ్లమ్స్ ఇలాంటి అన్ని ప్రాబ్లమ్స్కి కూడా లెమన్ బాగా ఉపయోగపడుతుంది. నేను తీసుకుంటున్న పదార్థాలు ఇవి. నేను ముందుగా దాల్చిన చెక్క, జీరా నేను 1 టేబుల్ స్పూన్ తీసుకున్నాను. మిరియాలు 11 to 12 తీసుకోండి. అండ్ లవంగాలు నేను 10 తీసుకున్నాను. నేను ఈ డ్రై ఇంగ్రీడియంట్స్ అన్నీ దీనిలో వేసేసుకొని ముందుగా క్రష్ చేసుకుంటాను. ఇప్పుడు స్టవ్ ఆన్ చేసుకొని ఒక గిన్నె పెట్టుకుందాం. ఇందులో నేను 6 cups వాటర్ వేసుకుంటున్నాను. వాటర్ వేసుకున్నా ఈ బిర్యానీ ఆకు ఉంది కదా, బే లీఫ్ ఉంది కదా, బే లీఫ్ని నేను చిన్న ముక్కల కింద చేసి వాటర్లో వేస్తున్నా. క్రష్ చేసి పెట్టుకున్న ఈ హెల్తీ ఇంగ్రీడియంట్స్ అన్నీ వేసేస్తున్నాను. ఇప్పుడు నేను తులసి ఆకులు కూడా వేసేస్తున్నా, బేసిల్ లీవ్స్. ఇప్పుడు సొంటి పొడి వేసుకుంటున్నాను, డ్రై జింజర్ పౌడర్. మీ దగ్గర పౌడర్ లేకపోతే అల్లం ముక్కలైనా వేసుకోవచ్చు, ఫ్రెష్ జింజర్ అయినా యూజ్ చేయొచ్చు, ప్రాబ్లం ఏం లేదు. నెక్స్ట్ ఇప్పుడు టర్మరిక్ పౌడర్ వేసుకున్నాను, 1 టేబుల్ స్పూన్.
ఇట్లా వాటర్ బాగా బాయిల్ అయిపోవాలి. మనం తీసుకునే వాటర్ క్వాంటిటీ 3/4 వాటర్ క్వాంటిటీ వచ్చేలా బాయిల్ అవ్వాలి. అంటే మీరు ఇప్పుడు 1 లీటర్ తీసుకుంటే బాయిల్ చేశాక 3/4 లీటర్ ఉండేటట్టు బాయిల్ చేసుకోవాలి. ఈ ఇంగ్రీడియంట్స్ అన్నీ ఒక 10 to 15 మినిట్స్ బాగా బాయిల్ అవ్వాలి. అప్పుడు దానిలో ఉండే ప్రాపర్టీస్ అన్నీ మన వాటర్లో చక్కగా మిక్స్ అయిపోతాయి. మన డ్రింక్ కూడా రెడీ అయిపోయింది. నేను ఇప్పుడు స్టవ్ ఆఫ్ చేసుకుంటున్నాను. మనం ఇప్పుడు టీ స్ట్రైనర్తో ఫిల్టర్ చేసేసుకుందాం. 1 స్పూన్ హనీ వేసుకుంటున్నాం. ఇన్ కేస్ హనీ మీకు ఇష్టం లేకపోతే హనీ బదులు ఆల్టర్నేటివ్గా మీరు జాగరీ కూడా యూస్ చేసుకోవచ్చు. మన డ్రింక్ రెడీ అయిపోయింది. Please like, share, comment and subscribe to our channel. మనం హ్యాపీగా దీన్ని వేడివేడిగా మార్నింగ్ ఈవినింగ్ తాగేస్తే మన హెల్త్ చాలా బాగా డెవలప్ అవుతుంది, బాగా ఇంప్రూవ్ అయిపోతుంది.